కోసం ఉంటున్నారు. తూర్పుగోదావరి జిల్లా గాంధీనగర్ హైస్కూల్లో ఏర్పాటు చేసిన రైతు బజార్లో వర్షం కారణంగా తీవ్ర ఇబ్బందులు పడుతున్నారు రైతులు. వర్షం రావడంతో చుట్టూ ఉన్న పరిసరాలు అపరిశుభ్రంగా ఉండడంతో కొనుగోలుదారులు రాక తీవ్ర నిరాశ వ్యక్తం చేస్తున్నారు రైతులు. దీనిని అధికారులు ఎవరూ పట్టించుకోవడం లేదంటున్నారు. రైతులకు కొనుగోలుదారులకు సౌకర్యాలు చూడవలసిన ఎస్టేట్ అధికారి కూడా లేకపోవడంతో రైతులు తమ గోడు ఎవరికి విన్నవించుకోవాలో తెలియని పరిస్థితిలో ఉన్నామని రైతులు వాపోతున్నారు. కర్నూలు జిల్లా ఆదోని న్యాయవాదుల అసోసియేషన్ ఆధ్వర్యంలో సీఎం జగన్ కు ప్రత్యేక ధన్యవాదాలు తెలిపారు ఆదోని న్యాయవాదులు.